स्वागतम है आदिवासी न्यूज टीवी में हर एक दर्शक सबके। मुँह आके उपस्थित था डिब्रूगढ़ जिला में और डिब्रूगढ़ जिला के काठालगुड़ी चाह बागीचा में आज देखे के लिए পোৱা जाता है অসম তাঁতী সভা के আজকে যেহেতু কুটুম ভেট কাৰ্যসূচী একটা ৰাইজ কুটুম ভেট লোটা পানী অনুষ্ঠান আৰু হুয়াকের লেকে আজ কিছুমান ডিসপ্লে লাগাল যায় অসম তাঁতী সভা দিকেছে, ডিব্ৰুগড় জিলা সমিতি দিকেছে। हमने डिस्प्ले के কিছুমান কথা পাতে के যাব। लगे लगे हमनी के মাঝে উপস্থিত है डिब्रूगढ़ जिला समिति के সম্পাদক के साथ थोड़ा जाने के लिए চেষ্টা করবো। তো অনেকের এই আজকের কার্যসূচিটা এর পরিকল্পনা কবে সে মানে কিরকম সে কার্যসূচিটা তোরা লেরা পয়লা? আমি আজ এই কার্যসূচিটা করার কারণে আমি পরিকল্পনাটা আমি প্রায় 2 মহিনা আগে से ले रही। যেহেতু हमनी সমাজকে যিগিলা রীতি রিওয়াজ হয়, ওগুলা বস্তুগুলা हमनी প্রায় এখন মানে কি হলে লুকাই যাওয়ার নিচিনা হবে। ওই কারণে আজ আমি এই কুটুম ভেট যোগেদি আমি প্রদর্শনীমূলক একটা মানে বস্তু রাখি, যাতে হয়ে উঠা সাম সব हमनी দেখে লাগি যে हमनी মানে সমাজকে রীতি রিওয়াজ সব কিরকম রয়ে, পূজা পাঠ কিরকম রয়ে, ওই বস্তুগুলা আমি দেখার কারণে আজ প্রদর্শনীমূলক একটা আমি এটি বানাই। আর भी थोड़ा बात करबा हमने टुकुंडर दादा से विरोधी लेते ही। हमने के মাঝে উপস্থিত है নবনির্বাচিত তিনিচুকীয়া জিলা সমিতি के অসম তাঁতী সভাকে মহিলা সমিতি के সভানেত্রী বাইদেউ। यहाँ আসি কিরকম লাগে আর এই কার্যসূচিটাকে যেরকম back to back আপনি দেখে গেলে যাতে এই যে অসম তাঁতী সভায় একটা পিছে একটা কার্যসূচি লেতে যাতে है, ওটাকে লেগে তো কি বলবো? আর উদ্যমান ওইট আওয়াল যুবক যুবতী তথা মহিলাগিলাকে লেগে কোনো মেসেজ দেবা? সবচে প্রথম মই কাঁঠালগুড়ি স্থানীয় আঞ্চলিক সমিতি, কেন্দ্রীয় সমিতি আর প্রত্যেক সমিতিকে মোর দিকে সে স্থানীয় সম কুটুম্ববর্গকে নমস্কার জানাইকে মই মহিলা সমিতির বিষয়ে বলতে খুঁজি যে হামদার জনটা নবনির্বাচিত তিনসুকিয়া জিলা সমিতি হিসাব সে জনটা গঠন হলেই, ওই গঠনটা হামদার মহিলা সমিতিকে উদ্যোগত মে জনটা কাম করতে লাগে আর যেরকম মহিলা সমিতি মহিলাগুলা আগ বাড়ে লাগে সমাজকে শিক্ষা দীক্ষা ক্ষেত্র में, নিজের সমাজকে উন্নতি খাতির আর বহুতখিনি নিয়ম নীতি কাম में আগুয়াই আইক লাগে সমাজকে উন্নতি ক্ষেত্র में। इतना বলবো, বেশি और কোনো নাই বলে इतना বলকে নমস্কার জানাতে। ধন্যবাদ দেথি বাইদেউকে। हमनी के সম্পাদক ডাঙরিয়া से जाने के लिए চেষ্টা করবো। আজকে যেটা তো যে ইয়া ডিসপ্লে লাগা है, কি কি লাগা है, মানে টুকুন দেখাই দেখাই কে যদি বলবা হলে ভালো হয়। যেহেতু যি যি পূজাগিলা তো অনেকে লাগা है, মানে কি কি পূজা है বা हमने यहाँ देखे के लिए पाते ये एकदम किनार में যদি যাবই তো यहाँ हमने देखे के लिए পারতি একটা মানে মন্দিরে একটা বলে পারি। হ্যাঁ, তো মন্দিরটা में তো অনেকে यहाँ যেসব ফটো সবকে লাগা है, মানে তো यहाँ মানে কি কি পূজা এটা বলা যায়? এটা हमनी মেন হলে বিশ্বকর্মা পূজা। বিশ্বকর্মা পূজাটা हमनी তাঁতি সভাকের একটা বৈশিষ্ট্য লাগে, তাঁতি সমাজকের একটা খুঁটি পূজা লাগে বললেও কোনো বেয়া নয়। এই তন্তবাই গিলা যেহেতু এটা পূজাটাকে বহুত দিন সে পূর্বপুরুষ সে চালাই আনেন, গতিকে আজ हमनी এই হিয়া हमनी এই বেনাটাকে যুগে দিয়ে हमनी সমাজকে যিগিলা ল'ৰা ছোৱালী আহেন ওচৰকে জানাই খোজতে মানে ওদেরকে দেখাই। দেখাই খোজে। সঙ্গে সঙ্গে এই যে থোড়াটা এদিকে যদি আপনি করবো, আপনি ক্যামেরাম্যানকে भी টুকুটা অনুরোধ করবো যে দেখাই গেলে বস্তুটা ইয়া যেটা লাগাল যায়, আপনি দেখে গেলে হা হজলি সে গম পাতি যে এটা কোনো খেতির সঙ্গে জড়িত হয়ে সকেলা। তো এটাকে লেগে তো কি বলবো? আপনি এটাকে লেগে বলবো কি যে हमनी যেহেতু গোহালি পূজা বলা যায় এটাকে, তো গোহালি পূজাটা हमनी ঘরে ঘরে हमनी লক্ষ্মী পূজা হইলা। হ্যাঁ, তখন हमनी মানে এই পূজাটা हमनी পূর্বপুরুষে চলে অহা একটা পূজা লাগে हमनी সমাজকে। গতিকে हमनी ইয়ার থ্রু দিয়ে हमनी এখন কি হতে খেতির সঙ্গে জড়িত থাকা যেটা हमनी লক্ষ্মী গরু, ও বস্তুটা লাহে লাহে हमनी ঘরে ঘরে নাইকিয়া হতে। সবকার ঘরে এখন কি হতে মানে লাহে লাহে ইঞ্জিনকে সঙ্গে জড়িত হয়ে সবকার ঘরে ঘরে ট্রাক্টর দেখে পাতি। গতিকে हमनी মেসেজ করে খোঁজতি যে গরু একটা हमनी গো মাতা লাগে, লক্ষ্মী লাগে, গতিকে উহার পূজাটা যাতে ঘর মে হয়ে লাগে, উহার কারণে একটা हमनी মানে গরু একটা রাখে লাগে ঘর মে। ওটা हमनी আজকে হিয়াকে এই পূজা থ্রু দি हमनी মেসেজ করে খোঁজতি हमनी সমাজ। যেটা লাগা है তো আরে যদি থোড়া আগে বাড়বো, আপনি দেখে গেলে পারতে এই একটা যাওয়া লাগাল যায় আর আমরা অনুমান করে পারতি যে করম পূজাকে লাগে। তো আপনি ক্যামেরা পার্সনকে भी অনুরোধ করবো যে টুকুন করম পূজাকে মে কি কি দেওয়া যায় সেটাকে টুকু দেখাই গেলে। আর দেখে গেলে পাওয়া যায় যেসব তাঁতি সব আহে মনসা পূজাই হোক বা করম পূজা করে না, তো ওটাকে লেগে তো নি কোনো বলবো? আমি মই বিশেষকৈ মনসা পূজাটাকে এটাই কারণে বলে যাম, যেহেতু আমি একটা আদিবাসী লাগে, চাহ জনজাতি আদিবাসী হিসাবে আমি যখন গইন তবে হলে আমি একটা প্রকৃতিকে উপরে পূজা করকে আমি চলা একটা আদমি লাগি। গতিকে আমি এই করম পূজাটা হোক বা বিশ্বকর্মা পূজা হোক বা আজি মনসা পূজা হোক, এটা আমি আদিবাসী হিসাবে বা তাঁতি সমাজকে একটা খুঁটি পূজা হিসাবে আমি গণ্য করকে এই পূজা সব আমি ছুয়াগিলাকে দেখাই খোঁজতি। আর এই জনটা আমি লাগাই ব্যানারটা, যাতে আমনিকে এইগুলা পূজা যাতে ভবিষ্যতে লুকাই না যাও। ওই কারণে আপনি এটা মেসেজ করে খুঁজতে আপনি সমাজকে একটা জীবন। আরো भी কয়েকটা যেহেতু লাগাল যায়, সেটা আমরা তো দেখাইলে চেষ্টা করাবো। আপনি ক্যামেরা পার্সনকে অনুরোধ করবো যে এই যেটা মাড়ুয়া আছে, সেটা সাদিকের মাড়ুয়া দেখাইলে চেষ্টা করবো আপনি। আর এটা সাদিকের মাড়ুয়া, যেহেতু ইয়া বহুতখিনি সা সঁজুলিবিলাক বি দিয়ল যায় আর যেহেতু বাতি কিছুমানো লাগাল হয়, তো এই ইয়া কি কি লাগেল তনি যদি টুকুনটা বলবা, যদি शादी ক্ষেত্র में যদি মাড়ুয়া লাগাল যায়, ও মাড়ুয়া में যেসব নাই জানেন ওসবকে জানকারি করে আসতে, বা যেসব জানেন তো ওসবকে খাতে ভালো হয়, লেকিন উইট আবার যুবক যুবতী খাতিরে কি কি বস্তু নো দেবে দরকারি হয়? আজ এই শাদিকে মাড়ুয়াটা যেটা আপনি বানাই, তাতে সবাকে যুগে যে আপনি যেটা বানাইকে দেখাতে, এটা কি কারণে দেখাতে? সবচেয়ে ফার্স্ট কোন প্রথমে মই এটাই বলে যাম, যেহেতু আজ আপনি দেখে পাতি নিজের সমাজকে যেটা সাংস্কৃতিক যেটা শাদি মানে ও বস্তুটা লুকাই যাতে কি হতে সামূহিক বিবাহ একটা প্রচলন করা হতে। আর সামূহিক বিবাহ মে কি হতে, নিজের সাথী সমাজকে জনগিলা রীতি রিওয়াজ আজ মারুয়া গাড়ব লাগে, ওই বস্তুটা নাই করকে কি করতে সামূহিক বিবাহ মে हमनी के लड़ा छाली चल जाते और सामूहिक विवाह में हमनी के शादी। तो सामूहिक शादी में যদি শাদি করা হয় हमनी के लड़ा छाली, তবে হলে हमनी के परंपरागत জনটা রীতি রিওয়াজ ও বস্তুগুলা নাইকিয়া হয়ে যায়। মানে সামূহিক বিবাহ মানে তো বলতে যে মন্দির में जाके शादी করতে। जाके शादी हो जाते, তো কেউ মন্দির में शादी हो जाते, কেউ কি করতে মানে সরকার দিকে সে 10টা 15টা একেটা সঙ্গে যাকে একে সঙ্গে শাদি হয়ে যাতে। তো ওরকম হলে সে हमनी के যেগুলা ওইটা হতে লড়া ছোৱালী, তো ওসব তো हमनी के লাস্ট পরম্পরাটা হেরাই দেবেন না। তো যেগুলা রীতি নিয়ম হয়, তো ও বস্তুগুলা মানে আপনি নাইকিয়া করে নাই যদি আপনি মেসেজ করে যদি আপনি তাঁতি সভাকে হর आदमी के हर মানুষকে তাঁতি সভাকে অন্তর্ভুক্ত जितना आंचलिक में जितना हमनी सेक्रेटरी प्रेसिडेंट सबको हमनी मैसेज করে খোঁজতি যে আজকে বাদ যাতে हमनी के জনটা সামূহিক বিবাহ হোক বা মন্দির বিবাহ হোক, এই সব বস্তু নাইকিয়া করকে हमनी के মাঝে জনটা সামাজিক হিসাবে জনটা বিবাহ প্রথা হয়, ও প্রথাটা যাতে প্রচলন হোক, তার কারণে हमनी এই বস্তুটা हमनी দেখার কারণে আজ নিকলে। যেহেতু মাড়ুয়া में কি কি বস্তু দেওয়া যায়? हमनी के माड़ुआ में तो বিশেষকে हमनी के মাঝে মই দেখে পাতো ফার্সা দেওয়া যায় আর তীর ধানুক, হ্যাঁ, তাৰপিছত চেৰি বাৰী থাকিলা আৰু কলচ থাকিলা আৰু কিছুমান বস্তু আহে ইয়াত। তো ওগিলা বস্তু চবেই हमनी আজ নাই লাগাই, যেतना পাই যিহেতু আজ हमनी বাস দেখার কারণে हमनी থোড়া বস্তু দেখাই আৰু। ঠিক আছে, থোড়া আগে আরো বাড়বো এমনি, আর আগে দিকে যাই আরো দুইটা এমনি দেখে পারতে। ইতিমধ্যে তনিকে যেটা শোভাযাত্রা নিকলাই रहा, শোভাযাত্রা में हमने देखे पाली যে যেটা মাড়ুয়া है, মাড়ুয়াটাকে লেকে যায় রেন। আর এতনা সুন্দর সে এখন তকলে भी এখন যেহেতু কার্যসূচী তনিকে সামরণি হয়ে হয়ে I যায়। अच्छा, সন্ধ্যা के 4টা বাজনে वाला है, लेकिन এখন भी দিয়া বন্তি भी জ্বলাই के রাখেন। আর ঠিক পিছে দিকে আপনি যদি যাব, তো এটা যেটা পূজা একটা দেখে পাতেই আপনি, তো আপনি ক্যামেরাম্যানকে অনুরোধ করবো এই যেটা পূজা है সেটাকে দেখাই গেলে। আর ইয়া বিশেষ করে এই পূজাটা সাহসী সব বা তাঁতি সব বা যেটা हमनी के রকম তাঁতি সভা में যে সব তাঁতি গিলা গিরেল, ও সবকে এই পূজা গিলাকে মানে কি পূজা লাগে ওটাকে তো কোন লাগে? যেহেতু हमनी के এই পূজা জনটা দেখে পাতা, এই পূজাটা হলে কি हमनी আদিশক্তি পূজা বলে লাগে हमनी के এটা। হ্যাঁ, এই পূজাটা हमनी के কি হইলা মানে हमनी এখন থোড়া আগে মই বলকে গেলি যে हमनी প্রকৃতি के উপরে নির্ভর করকে পূজা পাঠ কইলা, তো সবসে ফার্স্ট हमनी গাছ के पूजा करे কইলা মানে তবে हमनी আদিবাসী মানে, তো ও হিসাব से हमनी আজ দেখাই খোঁজতি যে हमनी পিণ্ড এক একটা बनाके যেরকম हमनी গ্রাম পূজা করিলা, ধর্মকে পূজা করিলা, ওই হিসাবে আজ हमनी এই পূজা গিলা মানে দেখাকে খোঁজতি। মানে এটা গ্রাম থানকের পূজা পাশা হয় কে আর গ্রাম পূজা এরকম করে লাগি। ধরম পূজা। ধরম পূজা। আচ্ছা, ঠিক আছে, ঠিক আছে। টুকুটা আগে দিকে আপনি আমনিকে ক্যামেরা পার্সনকে অনুরোধ করবো, টুকুটা আগে দিকে আরেকটা যেহেতু পূজা দেওয়াল যায়, ও আপনি দেখে গেলে পাতি থোড়া ফুল আর ওকে সঙ্গে পান সান भी चढ़ाल যায়, তো ওই পূজা के बारे में টুকুন বলে। ওটা অ্যাকচুয়ালি আপনি ধরতি মাকে নাম সে আপনি স্টার্টিং আজ यहाँ এতনা ডাঙর একটা আপনি প্রোগ্রাম লেই, যা ভগবান के একটা সাক্ষী मान के हमने आज একটা পূজা करे के लही, যাতে हमनी के यहाँ जितना भी आदमी যেরকম সুন্দর से আহেন ও সব সুন্দর ভাবে মানে यहाँ নাচ গান करके सबकार সঙ্গে চিনাকি পরিচয় হয়ে কুটুম भेट के জনটা हमनी অনুষ্ঠান রাখি, উহা সবকার সঙ্গে ভাল ভাল চিনাকি পরিচয় হোক, সবকার সঙ্গে রিলেশনটা ভাল থাকুক, কারোর সঙ্গে বেয়া নাই হোক, আর যাতে यहाँ কোনো হাই কাজ না হোক, ওই হিসাবে हमनी भगवान के একটা সাক্ষী मान के वहाँ ফুল পান দিয়ে के আর ভগবান के এথি করকে हमनी আজ মানে এই অনুষ্ঠানটা পাই দিই, যাতে हमनी के সুন্দরভাবে আজকের সভাটা পার হোক। অন্তিম যেহেতু একটা লাস্ট প্রশ্ন, এই যে কার্যসূচীটা তো নিয়ে যে আয়োজন কইরা এখানে লেগে বহুত ল'ৰা ছোৱালী গিলা বা বহুত লোকন ব্যক্তি আহেন যে সব অশেষ কষ্ট করকে আজ এই প্রোগ্রামটাকে সফল রূপে রূপায়ণ করে মে সহায় সহযোগ আগবাঢ়ে, ওসবেনকে কোনো বলবা নাকি? নিশ্চয়, কারণ ওচৰকে মই অসম তাঁতী সভা ডিব্ৰুগড় জিলাৰ সমিতি দিছে। পোনপ্ৰথমে মই কঁঠালগুৰি আঞ্চলিকৰ সভাপতি আৰু সম্পাদকৰ লগতে স্থানীয় কুটুমবিলাকে মই ডিব্ৰুগড় জিলা সমিতি দিকে সবচে ফার্স্ট মই ধন্যবাদ জ্ঞাপন করছো, কারণ আজি নৱনিৰ্বাচিত এটা আঞ্চলিক, প্রায় 3 মহিনা হোৱা একটা আঞ্চলিক। আৰু এই আঞ্চলিকটাকে প্ৰথমবাৰ মই আইকে আঞ্চলিক কমিটিটা মই ডিব্ৰুগড় জিলা সম্পাদক হিচাপে আইকে মই ইয়া আঞ্চলিক কমিটি গঠন কৰি আহোঁ। আর করার পিছে যেটা তাঁতি সভা বা নিজের সমাজটাকে আসতে যেতনা আগ্রহী, মই যেহেতু আজ বেলেগ আঞ্চলিক মহতা নাই পারো, কিন্তু আজ মই কাঁঠালগুড়ি চাহ বাগিচা বা কাঁঠালগুড়ি আঞ্চলিকের যেতনা हमनी তাঁতি ভাই সমান, সামাসী ভাই সমান, এসব বহুত কিন্তু এই সমাজটাকে লেকে আগ্রহী হয়ে আজ যে দুঃখ কষ্টরে আজ এই বিভিন্ন জায়গা সে আল মানে ব্যক্তি সঙ্গে যে সম্মান একটা জানালেন আর এই সভাটাকে যে সুন্দরভাবে পরিচালনা করে একটা সুবিধা দিলেন, তার কারণে মই বারম্বার সবকে ডিব্ৰুগড় জিলা সমিতির তরফ সে মই কাঁঠালগুড়ি আঞ্চলিককে ধন্যবাদ জ্ঞাপন করছি। ধন্যবাদ অতি দয়াকবি, যেহেতু এতনা প্রোগ্রামটা একটা চলতে है কার্যসূচী আর ওয়ার মাঝে তনি একটা সময় দেওয়ার কারণে বহুত বহুত ধন্যবাদ জ্ঞাপন করতি। আর আজ এই যেহেতু এই প্রোগ্রামটাকে দেখাই গেলে हमने थोड़ा চেষ্টা করলি हमने আইকে যেহেতু কাঁঠালগুড়ি में এখন তাঁতি হবাই जहाँ तक দেখতে পাতে এই যে ব্যাক টু ব্যাক একটা পিছে একটা কার্যসূচী হতে যাতে है জাতিটাকে উত্তরণের কারণে। তো আশা করি যে অসম তাঁতি সবাই যেহেতু যেরকম কামগিলা করে যাতে है, বাকি সমাজগিলা জাতিগিলা যেরকম কাম কাজ করে যাতে है, ওরকমই আগ বাড়ি যাও, তারে लेके हमने थोड़ा একটা দেখাই চেষ্টা করলি। এই মুহূর্তে यहाँ से विदाई लेते हैं। জয় জোহার, জয় আদিবাসী, জয় জয় আয় অসম।